ตุ๊ลุงก็ยั้งกำนึ่งเนาะ พักเบรกกำว่า คอแห้งไปยาวๆ ฉันน้ำก็จุ่มคอขึ้นมาเนาะ ก็มาอู้กั๋นต่อในชั่วโมงตี้สองนะ ศรัทธาญาติโยมตังหลาย อันนี้ก็เอากำบ่าเก่ามาอู้แถมกำนึ่งเนาะ กำบ่าเก่า คำคมแห่งล้านนานะ อันนี้ก็โดยคุณปอครูอำนวย กลำพัด เปิ้นพิมพ์มาว่า กำบ่าเก่าวันนี้เปิ้นบอกว่า หมาเห่าตวยกุ่นจ้าง มันเป๋นจาใดเนาะ หมาเห่าตวยกุ่นจ้างนี่หมายความว่าจาใด เพราะว่าสุนัขเห่าต๋ามก้นช้างเนี่ย เป๋นกำอุปมาของคนตี้ต่ำต้อยด้อยวาสนาเน่อ ตี้จะไปขึ้นเสงเทงกับผู้ตี้มีอำนาจ มีบารมีสักยศสักใหญ่ นั้นก็ย่อมจะบ่มีวันตี้จะชนะได้ คนตี้เปิ้นมีบารมี คนตี้เปิ้นสูงโดยศักดิ์ศรีน่ะ เปิ้นผิด เปิ้นจะว่าถูกก็ว่าได้เนาะ มีหยังแต่ไปสู้รบ รบมือกับเปิ้นน่ะ บารมีเปิ้นหนักอี้น่ะเนาะ เปิ้นว่าอำนาจยศย่อมจะบ่มีวันตี้จะชนะได้ นี่ แหมกำนึ่งลอ เปิ้นว่า แหมกำนี่เปิ้นก็บอกว่า แมงงุนกิ๋นย้อนเหลิบ นี่ เหลิบนี่นะ เหลิบลิ้นไหลยุงนะกะ เหลิบนี่มันเป๋นตั๋วคล้ายๆ กับแมงมุนนี่นะ เหมือนกับแมลงวัน แต่มันตั๋วใหญ่เน่อ โอ้ ศรัทธา เมื่อก่อนตุ๊ลุงนี่ไปเอาไม้โหกเนาะ แพะป่าปู้นนะ ปู้นน่ะ ตังตักกาด ตังอันตาด ตังหน้าผาแดงปู้นนะ เอาไม้โหกเนี่ยมาจักตอกสันเข่งนะ ปวดตัวข้ามดอยขี้มอนโยม ลงไปในแพะในป่านะ โอ้ย งูเห่าห้อมก้าเนี่ย มันแป๊จะปาจะหัน แต่ตั๋วจะใหญ่ แล้วก็ยุงเนี่ยนะ ศรัทธา มันมีแต่เนี่ยยุงตั๋วใหญ่นะ มองเดี่ยวกูเนี่ยนะ ศรัทธา มันอยู่จัดไก๋อะ มันนั่นบินแว่ๆๆ นะ แต่มันจะคบคนน่ะ มันได้อยู่อย่างอั้นก็ฮะเนาะ ใผบ่เกยหันก้ำก่อนเนี่ย มันป่ามันอุดมสมบูรณ์อยู่เนาะ ไปดอยนะ ไปดอยเนี่ย ไปตางดอยจ้างเนี่ยกะ มันอยู่ไก๋มันฮ้องนะ ว้าว เฮาก็ว่ามันหยัง ผ่อใก้ๆ ปิ้นว่ายุงแต๊เน่อ ยุงตั๋วจะใหญ่ มองนิ้วโก้นี่แต๊นะ ศรัทธา ตุ๊ลุงบ่ใจ้จุนะ ยุงดอยอะ แต่ว่ามันก็บ่ใจ้คบคนเก่านะ มันจะไม่กิ๋นหยัง มันอยู่ของมันอย่างอั้นนะจ๊ะเนาะ ไปห้วยไปดอยนะ แล้วก็อันตั๋วเหลิบนี่มันหนักนะ มันไปคบโง่ตี้อันกางหย่อนมันน่ะ ตี้มันปื้อวือมันน่ะ มันหนักขนาดอะ แล้วก็มันคบแล้วเนาะ มันคบแล้วมันก็เลิศ มันก็ยิ้มเนี่ย มันปิ๊ดจะเอื้อลองฟังว่าเนี่ย แมงงุนกิ๋นย้อนเหลิบ นี่ เปิ้นก็บอกว่าแมลงวันนี่อาศัยกิ๋นเพราะตั๋วเหลิบนะ ตั๋วเหลิบนี่มันก็เป๋นลักษณะ มันเป๋นลักษณะของความเป๋นจริงว่า ตั๋วเหลิบนี่แม้จะมีส่วนและก็ลักษณะนี่คล้ายๆ กับแมลงวันมากตี้สุดว่ะ แต่ตั๋วเหลิบนี่มันจะชอบสิ่งสกปรกเน่อ มันบ่ชอบสิ่งสกปรกโสโครก แต่ว่าแมงวันหรือว่าแมงมุนนี่นะ มันไปไต่ไปตอมหยังต่างๆ ในสิ่งตี้มันเป๋นโสโครกต่างๆ เนาะ แต่ว่าแมงเหลิบนี่มันบ่ชอบสกปรกเน่อ นะ อาศัยเกาะตั๋วสัตว์หรือว่าคน ปากมันจะเจาะผิวหนังดูดเลือดนะ มันจะดูดกิ๋นเลือด ดูดกิ๋นเลือดของสัตว์เน่อ เป๋นงัว เป๋นควาย เป๋นคนก็ต๋ามเน่อนะ ก่อนนี้ตุ๊ลุงก็ยังโดนนะ มันจี้นะ มันดูดเลือดนะ เจ็บขนาดแหละ แล้วก็เลือดตี้ไหลออกมาจากบาดแผลนั้น แมลงวันเน่อ แมลงวันก็ได้ไปตอม แล้วก็อาศัยกิ๋นคราบเลือดตี้เหลิบเจาะเอาไว้นั้นแน่ เพราะธรรมดาแมลงวันนี่มันจะเจาะผิวหนังของสัตว์อย่างควายอย่างงัวนี่มันเข้านะ เนี่ย แล้วก็เวลาเหลิบไปเจาะแล้วมันก็ไปดูดกิ๋นเลือดได้ หมายความว่าอย่างอี้เน่อ เปิ้นเปรียบเปยเถิงคนเฮาตี้บ่มีความสามารถ นี่ คนเฮาตี้บ่มีความสามารถ ต้องอาศัยผู้ตี้มีความฮู้ ผู้ตี้จบปริญญาเนาะ ผู้ตี้เปิ้นมีความช่ำชอง จบปริญญา ตี้เปิ้นมีความสามารถตี้จะเป๋นผู้นำในกิจการงานต่างๆ นะ หรือผู้น้อยต้องพึ่งอาศัย พึ่งพาอาศัยผู้ใหญ่นั่นเอง แน่ อันนี้ก็จบลงไปศรัทธาเนาะ เฮา เฮามีผญาปัญญา แต่ว่าเปิ้นมีผญาปัญญาอี้นะ เฮาก็อาศัยว่าเอาผญาปัญญาเปิ้นน่ะ เหมือนกับปู๊นนายจ้างกับลูกจ้างกั๋น มันตึงเปิงปาอาศัยกั๋นไป นายจ้างก็ปึงลูกจ้าง ลูกจ้างก็ปึงนายจ้างกั๋นไปเนี่ย ปึงปาอาศัย น้ำปึงเฮอ เสือปึงเหล่าเนาะ ตุ๊เจ้าก็ปึงศรัทธาอี้กั๋นเนาะ มันก็ปึงปาอาศัยกั๋นไป ปึงกั๋นไปนะ เอาอันนี้แถมกำนึ่งก่อน ศรัทธา เวลาตุ๊ลุงมีเปิ้นเลอะนะ เดี๋ยวเถิงกึ่งจั่วโมง เปิ้นก็จะได้เปิดสายหื้อนะ ศรัทธาญาติโยม เดี๋ยวก่อนเน่อ นานาสาระเรื่องน้ำเนาะ น้ำนี่นะ ศรัทธาญาติโยม เป๋นน้ำตี้มันเสมอเน่อ น้ำนี่นะ มันเป๋นน้ำตี้มันเสมอ น้ำนี่มันบ่เอนเองนะ ถ้ามันท่วมมันก็ท่วมหมดอะนะ ถ้าเวลาน้ำท่วมน้ำนองนะ โฮงพักมันก็ท่วม มันยังบ่กั๋วตำรวจยับมัน วัดมันก็ท่วม มันยังบ่กั๋วปิ้นบาปนะ น้ำมีความเสมอโด้ น้ำมีความเสมอ อันสล่าเปิ้นจะเอาอันหยังสักอย่างหื้อมันเต้ากั๋น ต้องเอาหลอดน้ำนี่ น้ำมีความสำคัญอย่างใด เปิ้นว่าน้ำตี้จะต้องต้อนฮับแขกเนาะ คือน้ำฮ้อนน้ำชา นี่ น้ำฮ้อนน้ำชา หังตุ๊ลุงก็มีนี่อะนะ เป๋นกาแฟก้า ตุ๊ลุงก็กั๋นเข้ามาก็เน่อ แต่จะฉันนะ แต่แลงนี่มันฉันนะ กั๋วมานอนบ่หลับอย่างเมื่อแล้วเนี่ย ปุดโต้ ฉันกาแฟต๋อน 3 โมงก่ำคืนเนี่ย มันปิ้นหลับปิ้นนอนเหรอ ขูดๆ หยาดๆ เนี่ยนะ โอ้ย ตุ๊ลุงนี่มันปัญญาอ่อนเนาะ แต่ว่ามันบ่ใจ้ปัญญาอ่อนแล้ว มันเรียกว่าประสาทอ่อน มันอ่อน ถ้าฉันเนี่ยเนาะ ก๋านฉันยามเจ๊า เจ๊านี่ก็ในกิ๋นได้ซองนึ่งกั๋น มันบ่ใจ้ซองใหญ่ ในกิ๋นได้ซองนึ่ง เอาน้ำผึ้งอ๋อยหน่อยนึ่งเนี่ยก่ะ นะ หื้อมันจืนเนี่ยนะ น้ำชากาแฟเน่อ แล้วก็น้ำทำไฮ่ทำนา คือน้ำบาดาล น้ำฝน น้ำบาดาลนี่นะ น้ำฝนเนาะ เยียะไฮ่ใส่นาเนี่ย แล้วก็น้ำตี้อุทิศส่วนบุญส่วนกุศลนั้นกา ก็คือน้ำหยาดเนาะ ศรัทธาญาติโยม เวลาเปิ้นหำไปนะ ป่อยเปิ้นว่าไปเกิน ตุ๊เจ้าเปิ้นจะหำไปฮอดเมื่อเจ๊าก็ปิ้นเข้าง่ายนะ ญาติโยมตังหลายก็เอาต้มเห็ดถอบมาตาน ป่อยเปิ้นยะถาเกินเนี่ย ก็หยาดน้ำนะลุงเนาะ อ้าว ต่อไปก็เอาหยาดน้ำเนาะ ก็ว่ายะถา หื้อผีสะปีหื้อคุณเนาะ ก็หยาดน้ำนะ แล้วก็น้ำตี้ทำหื้อคนประมาทนี่ น้ำเหล้านี่ น้ำเหล้านี่ทำหื้อคนประมาทนะ หนึ่งในศีลห้าเนาะ ข้อห้านี่ก็สุราเมรยะ อันดาว่าล่วงล้ำศีลข้อห้านี่ หมู่นั้นนี่หล่อแหลมเนาะ มันจะไปกั๋นหมดอะนะ เหล้าก็กิ๋น เนี่ยเปิ้นว่าอย่างนั้น วัดก็เข้า เหล้าก็กิ๋น ศีลก็ฮับ บาปก็ทำ เอากู้อย่างนั้น อ้าว หยาดน้ำแล้วน้ำเหล้าเนาะ ไอ้อื้อนะ เนี่ย ไอ้แหงน ไอ้คอแหงนน่ะ ต้านพระครูวัดบ้านล่อง ปุ้นน่ะนะ วัดนั้นเหล่ายาวว่าไอ้อื้อ ไอ้หน้าแหงนนี่เนาะ โอ้ ไปว่าเปิ้นเนาะ ก็เวลาฝนตกฟ้าฮ้องมันลุมมา เปิ้นอุ้มผัว อุ้มผัว อันนั้นต้าฝน ตะฝนได้หมดอะนะ เหล้าเถื่อนนะ ต่อไปเนาะ น้ำหื้อคนประมาทก็คือน้ำเหล้า น้ำตี้เกิดจากอาก๋านดีใจ๋ หรือว่าโศกเศร้าก็คือน้ำต๋า นี่ น้ำต๋านี่มันบ่งบอกเนาะ ศรัทธาเนาะ ศรัทธา ตุ๊ลุงไปหันคลิปเนาะ คลิปตี้อันต่างประเทศปู้นกะฮะ แม่ญิงคนนึ่งเปิ้นทำงานทำก๋านมาเมินๆ นะ จะมาบ้านได้เตยกั๋นเนาะ ป้อเปิ้นก็เอาโลมาว่า ปะโต้ ดำกะลิกกะติก ป้อเปิ้นก็เป๋นคนตุ๊กข์คนพานอยู่บ้านนอกบ้านนาอี้กะ ลูกแม่ญิงเปิ้นก็เอาไปถ่าย เอาอาบน้ำอาบหนอง เอาไปซื้อโคตี้ห้าง ซื้อนุ่งเสื้อนุ่งชุด ปะโต้ จ๋นได้อยู่ดีกิ๋นดี แล้วก็เอาสตางค์ปันป้อเปิ้น ป้อเปิ้นขึ้นเอาว่า เออ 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 ว่า ก็เดิมลูกเปิ้นเอาจ๋มในถุงเสื้อนี่ น้ำต๋าเปิ้นไห้แล้ว น้ำต๋าลื่นล้านเลยว่ะ น้ำต๋าป้อเปิ้นนะ เปิ้นไห้แล้ว ตุ๊ลุงก็เหมือนกั๋นนะ น้ำต๋าตื้นเนาะ หันว่าเอี้ยนะ ชายเจ้าน้ำต๋า คือน้ำต๋าเนาะ น้ำต๋าเบ่งบอก เปิ้นบอกว่า ซำเตอดีใจ๋ล้ำไปก็ไห้นะ เสียใจ๋ไปก็ไห้เหมือนกั๋นนะ น้ำต๋านี่นะ น้ำกิเลสตัณหาคือน้ำกาม น้ำตี้งดงามก็คือน้ำจิตน้ำใจ๋เน่อ ศรัทธาญาติโยมตังหลาย เหมือนน้ำจิตน้ำใจ๋ของป้อออกแม่ออกศรัทธาเนี่ยเนาะ ก็ฟังไปเต๊อะ ศรัทธาญาติโยม มนต์ผอง มนต์ผองก็เป๋นอย่างนั้นน่ะ แก้กั๋นไป น้ำจิตน้ำใจ๋ คนเฮาถ้ามีน้ำจิตน้ำใจ๋กั๋นนะ ปุตโต อยู่กั๋นนี่อย่างมีความสุขเน่อ คันถ้าว่าเฮาอยู่กั๋นอย่างมีน้ำจิตน้ำใจ๋กั๋นนี่นะ อยู่ก็มีความสุข ถ้ามีน้ำจิตน้ำใจ๋อยู่บ้านใก้เฮือนเคียงกั๋นนี่นะ ศรัทธา จะไปหั้นมานี่ ฝากหอฝากเฮือนน่ะเน่อ จะไปตางเมืองใต้ เอาไปตั้ง 3 วัน 4 วัน ปิ๊กมาก็ซื้อหยังมาฝากเปิ้น อันนี้เป๋นโฮ้งเฮาได้นะ เป๋นโฮ้งเฮาได้ คือว่า อันนั้นใผมาหั้นน่ะ ปอมันผอเนาะ หมาเห่าอะน่ะ เปิ้นมาลักมาโจ๊กะอะ มันจะผ่อป้องกั๋นดู ป้องกั๋นดู อันนี้เป๋นโฮ้งเฮาได้ ลองว่าบ่ถูกเปิ้นหรอ บ่แม่นเปิ้นหรอ ปุตโต กั๋นได้ไอ้หงมา เอาเลย เอาเลยนะ มันจ้วยเสียดี เอา ยกเอาเลยนะ ยกเอาเลยอะ ฉะนั้นเฮาต้องมีน้ำจิตน้ำใจ๋กั๋นเน่อ ศรัทธาญาติโยม น้ำจิตน้ำใจ๋หื้อกั๋น และน้ำตี้คนหลงใหลก็คือน้ำคำ นี่ น้ำคำพร่ำสอนต่างๆ นานา อี้กั๋นเนาะ น้ำคำกำสอนต่างๆ นานา น้ำคำ น้ำอู้น้ำจ๋าเฮาเนี่ยนะ กำอู้กำจ๋าเฮาเนี่ย อ๋อ ศรัทธา แล้วก็น้ำตี้คนโขกต๋ำนะ ก็คือน้ำพริก โธ่ น้ำพริก เดี๋ยวนี้เฮาบ่ต้องได้ต๋ำเนาะ ศรัทธา น้ำพริกต๋าแดงนะ มันมีน้ำพริกกับแดงเนี่ย มีหลายยี่ห้อดู ตางเมืองฝางก็มี ในเมืองก็มี ตางบ้านโฮ่งเมืองลี้ ตางเวียงหนองล่อง เวียงป่าเป้า มีหมดอะนะ เปิ้นต๋ำขายด้วยของโอท็อปน่ะ ก็ลำนะ ศรัทธา แล้วก็หลวงพ่อขึ้นไปทำอย่างนึ่ง เอาน้ำพริกกับแดงเนี่ยนะ จี่อันนี้วะ จี่อัน จี่มะเขือส้ม จี่มะเขือส้มสุกแล้วบ่ สุดท้ายก็อ่องน้ำห้าแหมหน่อย เอามาเหน่งๆ ตวยกั๋น ซ้ำลำเหลือเก่าเฮ้ย เพิ่มปริมาณอะ แล้วก็นึ่งผักละกับเนี่ยเหมาะ น้ำพริกต๋าแดงนี่นะ ก่อนนี่น้ำพริกต๋าแดงนี่ไปเลี้ยงควายก็ดี ไปโฮงเฮียนก็ดี โฮงเฮียนก่อนนี่เหลือข้าวตอนนี่มากิ๋นข้าวบ้านไม่รู้ อันมันแห้งนี่ก็เอาโคบลงนี่ มันตึมหลังไปนะนี่นะ มันตึมตกไปนะ กั๋นมากิ๋นก็เอาน้ำข้าวแตวๆ แล้วก็จ๋ำกิ๋นได้สบาย เมื่อก่อนนี่มันจะเลิงนัก ก๋านกิ๋นนะ ตุ๊ลุงค่ำก่อนน่ะ ก๋านเปิ้นหมกห้านี่ก็ได้แจ้นปื้นนะ สำเดีย แจ้นก่อนนี่มันได้อะ เอาจ๋ำกิ๋นนี่ก็แล้วคาบแล้วมื้อไป น้ำปลาตรากระพงแดงเนี่ยนะ ก่อนนะ เอามา มันจะมีดู น้ำปลาเมื่อก่อนมันจะมี อันใดมาแล้วก็จี่พริกอะ จี่พริกดิบเนี่ย พริกหนุ่มน้อยนะ แล้วก็มาซอย ซอย ซอย ก็เจน้ำปลา อันก็กิ๋นแล้วคาบข้าวไปเนี่ยก่อนนะ มันจะเลิงนักหรอ โอ้ กิ๋นง่ายก่อน อยู่ง่าย กิ๋นง่าย น้ำตี้เป๋นก้อนใสๆ ในกระติกก็คือน้ำแข็ง นี่ น้ำแข็งนี่นะ เดี๋ยวนี้ใจ๊ขนาดเน่อ ศรัทธาเน่อ น้ำแข็งนี่นะ เพราะว่าอากาศมันฮ้อนเนาะ กิ๋นน้ำแข็ง กิ๋นนักแต๊ก็บ่ค่อยได้นะลุงนะ น้ำแข็งเนี่ย น้ำแข็งนี่ สมเด็จก็ตู้เย็นใส่ป้อมแต้นนะ ก็ต้องเอาน้ำแข็งมาแจ่น้ำเนาะ น้ำแข็ง น้ำตี้เยาะหยอดใส่แก๋งนั่นก็คือน้ำป๋า นี่ น้ำป๋านี่นะ น้ำป๋าหวาน แป๋งน้ำป๋าหวานกับโมง แล้วก็น้ำก๋างตงนั้น ก๋างนาเราน้ำปู เจ้านี่ก็โดนดู ตำน้ำพริกน้ำปู ตุ่มหน่อ น้องนางบ้านนากับเทพธิดาดอย แต่ตุ๊ลุงบ่ได้ตำนะ อันตุ๊น้อยเขาเปิ้นตำ แล้วก็นึ่งตุ่มหน่อนี่ แล้วก็มีหยังเนี่ย เมนูเจ้าเนี่ย เน็ตเหมือนกั๋นแหละ แก๋งผักกาดเนาะ กิ๋นผักกิ๋นไม้ไป แล้วก็น้ำสัพพัญญูนั้นลูก็คือน้ำธรรมกำสอนเนี่ยเนาะ ศรัทธาญาติโยมตังหลาย น้ำธรรมกำสอนขององค์พระสัมมาสัมพุทธเจ้าเน่อ ตี้เปิ้นสั่งสอนเนี่ย หรือก็น้ำธรรมกำสอนเนี่ยนะ น้ำเจริญปอนนี่เหรอ ก็คือน้ำมนต์ นี่ น้ำมนต์นี่นะ แต่เปิ้นก็ถ้าฟังนะโยมเน่อ หลวงป้อเปิ้นจะสวดมนต์ แล้วก็เปิ้นจะเตสน์ธรรม เปิ้นจะพรมน้ำมนต์ เฮาก็เก็บน้ำมนต์ไว้นะ เอามัดติดหั้นนี่ก็ อันนี้เปิ้นจะว่า ไม่เชื่ออย่าลบหลู่นะ ศรัทธา เป๋นน้ำมนต์เน่อ น้ำมนต์ตี้เปิ้นได้เสกสวาดคาถงคาถาเข้าไปนะ ก็ขนาดว่าลูกเปิ้นเจ็บหัว โทรไปหาครูบา รูบาก็บอกว่า เอาโทรศัพท์ อัน เอาไปตำตี้หัวมัน เอาเยิงตี้หัวลาวน่ะ ครูบาเปิ้นก็เป่าคาถา เป่าคาถาตี้โทรศัพท์เนี่ย ปวดขึ้นหายเนี่ย เนี่ย มันเป๋นอย่างอี้ดู ไม่เชื่อแล้วอย่าลบหลู่นะ หายวายๆ เนี่ยดักไว้เนี่ย มันเป๋นอย่างอี้ดู น้ำสุดท้าย วาระของคนคือน้ำบ่าเป้า นี่ น้ำบ่าเป้านี่วาระสุดท้ายเนี่ย ศรัทธา เปิ้นว่าก่อนในตุ๊ลุงเขาตายกั๋น ตักก็เต็ม ไม่ตักก็เต็ม คืออะไร นี่ คือน้ำเป้า น้ำเป้านี่บริสุทธิ์นะ ศรัทธาญาติโยม สุมาเต๊อะ เวลาเปิ้นจะเอาขอนขึ้นบุญกองฟ้อนครับ เปิ้นจะเอาน้ำเป้าล้างหน้า ซ่วยหน้า เป๋นน้ำอันบริสุทธิ์ครั้งสุดท้าย เนี่ย แล้วก็เปิ้นว่าอาบน้ำครั้งสุดท้าย อันนี้คือเป๋นน้ำตี้บริสุทธิ์ผุดผ่องเนาะ เพราะว่าเป๋นน้ำตี้ว่ามีใผตักก็เต็ม ไม่ตักก็เต็ม มันเกิดขึ้นมาเองเนาะ อันนี้ก็น้ำคำคำสอน เป๋นฉบับวันน้ำนะ ก็จบลงไป ศรัทธา ก็เอามาเล่าสู่จู้กั๋นฟัง ศรัทธาญาติโยมเก็บหั้นหน่อย เก็บนี่หน่อยก็ว่ากั๋นไป พวกตุ๊ลุงก็ค้นคว้าแถม ค้นคว้าจากในหนังสือต่างๆ ตี้เปิ้นมอบหมายหื้อ นำ ตังนิทานพ่อง นิทานธรรมเนาะ ศรัทธาญาติโยม เปิ้นก็ซ้ำกั๋นไปซ้ำกั๋นมาพ่องก็บ่เป๋นหยังอะเนาะ แต่ว่าพูกนี่นา ศรัทธาเนาะ คำกงคำกลอน อันนี้เป๋นค่าวฮ่ำกำเคอของปี้อ้ายใต้โหเฮา อ้ายบุญตัน สิทธิวงศา เปิ้นอยู่ป่าหกฟ้านะ โอ้ อ้ายบุญตันนี่ เกยกั๋นมาแต่หึงอะ แต่เมื่อเนาะนะ เมื่อเขากำกั๋นเนี่ย เปิ้นเขียนหื้อนะ ค่าวฮ่ำกลอนนี่หมู่เฮาตังหลายอะเนาะ ตี้อยู่ตังละปูนเจียงใหม่สายใต้นี่ เฮาอพยพกั๋นไป ศรัทธา อพยพกั๋นไปไหน เมืองฝางพ่องกา เจียงแสนเจียงฮายพ่องกาเนี่ย เดี๋ยวนี้เขาก็เป๋นดีมีกิ๋นหมดเนาะ เนาะ ต๋ามเมืองฝางน่ะ เดี๋ยวก่อนเนาะ ใจ๋ผ่อเมืองฝางดังๆ จ้ะ ใจ๋ผ่อเมืองฝางก่อน เมืองฝางนี่สดแต่กั๋นนะ ดังแล้ว ดังแล้ว เมืองฝางดังแล้วเน่อ ก็เดี๋ยวปี้น้องเมืองฝางโทรมาเน่อ ตังปี้ป้าน้าอาก็ดีเนาะ ตี้เปิ้นฟังกั๋นอยู่ โอ้ จ้วยกั๋นอู้นะ เจ๊านี่ปวดเมาไป 4 ชั่วโมงอะ แต่ตี 3 เถิง 7 โมงอะ บ่มีกำอู้อะนะ เดี๋ยวนี้ก็จะหมดเฝ้าเหมือนกั๋นเน่อ เดี๋ยวจะเปิดสายนะ ศรัทธานะ องค์จะได้เวลา จะได้เปิดสาย มันม่วนก็เปิดสายเนี่ยนะ ใผมีหยังก็อู้กั๋นกั๋นนะ ศรัทธาเนาะ เป๋นกั๋นเองเน่อ เป๋นกั๋นเองเนี่ย แต่ไป แต่ว่าเนี่ยนะ ก็โทรกั๋นมา มาอู้มาจ๋าว่า โอ้ เดี๋ยวนี้ก่ำลังมืดเน่อนะ แจ้งผลก๋าน